This channel does not promote any violent, harmful, or illegal activities. All content provided by this channel is meant for an educational purpose only. टॉप क्वालिटी और कंसिस्टेंट परफॉर्मेंस के लिए सिर्फ सिल्वर पंप नाम याद रखना। ইতিমধ্যে মধ্যপ্রাচ্যের দিকে মার্কিন রণতরী মার্কিন যুদ্ধবিমান তার এগোতে শুরু করে দিয়েছে এবং ওয়াকিবহল মহল মনে করছে আগামী 24 থেকে 72 ঘন্টা অত্যন্ত গুরুত্বপূর্ণ হতে চলেছে, কারণ তার মধ্যেই জবাব পাওয়া যেতে পারে যে আমেরিকা সরাসরি এই যুদ্ধে জড়াবে কিনা। আর এদিকে খামেনেই মানে ইরানের সুপ্রিম লিডারের দেশবাসীর উদ্দেশ্যে যে ভাষণ, তারপরে আরও একবার তেহরানকে সতর্ক করে দিলেন মার্কিন প্রেসিডেন্ট ডোনাল্ড ট্রাম্প। তার দাবি ইরান আলোচনার জন্য যোগাযোগ করেছিল আমেরিকার সঙ্গে, এমনকি ইরানীয় প্রতিনিধিদের একটি দল হোয়াইট হাউসে গিয়ে আলোচনায় বসতেও চেয়েছিলেন। তবে ট্রাম্পের বক্তব্য এখন অনেক দেরি হয়ে গেছে, তিনি আর আগ্রহী নন। You don't know that I'm going to even do it. You don't know. I may do it. I may not do it. I mean, nobody knows what I'm going to do. I can tell you this, that Iran's got a lot of trouble, and they want to negotiate. And I said, why didn't you negotiate with me before? All this death and destruction. Why didn't you negotiate? I said to the people, why didn't you negotiate with me 2 weeks ago? You could have done fine. You would have had a country. Two very simple words, very simple, unconditional surrender. That means I've had it. Okay, I've had it. I give up. No more. ট্রাম্পের বক্তব্য শুনলেন, এরপরে তিনি কি করবেন সেটা এখনো চূড়ান্ত নয়। আর এদিকে ইসরায়েলের পাশে দাঁড়ানোর জন্য মার্কিন প্রেসিডেন্টকে ধন্যবাদ জানালেন বেঞ্জামিন নেতানিয়াহু। ইসরায়েলের আকাশ প্রতিরক্ষায় আমেরিকা যেভাবে সাহায্য করছে, যেভাবে ইরানের মিসাইল নামাতে মার্কিন সেনা সাহায্য করছে, তার জন্য কৃতজ্ঞতা জানালেন নেতানিয়াহু। ডোনাল্ড ট্রাম্পের সঙ্গে তিনি নিয়মিত যোগাযোগ রাখছেন। জাতির উদ্দেশ্যে দেওয়া এক ভিডিও বার্তায় একথাই বললেন ইসরায়েলি প্রধানমন্ত্রী। সপ্তম দিনে ইরান এবং ইসরায়েলের মধ্যে যে সংঘাত, তার সুর আরো সপ্তমে উঠল। ইসরায়েলের ওপর সর্বশক্তি নিয়ে এই মুহূর্তে ঝাঁপিয়ে পড়েছে ইরান। এই মুহূর্তে যে খবর পাওয়া যাচ্ছে, হাইফাতে আবার হাইপারসনিক ব্যালিস্টিক মিসাইল হামলা, তেহরানের বিস্ফোরণে কেঁপে উঠেছে হাইফা। আরো বিস্তারিত এই বিষয়ে জানবো। সায়ন্ত আমাদের ডিফেন্স করেসপন্ডেন্ট আমাদের সঙ্গে রয়েছেন। সায়ন্ত, এই মুহূর্তে আর কি কি জানা যাচ্ছে? দেখো, ইরান যে নিজেদের ঝাঁজ আরো বাড়াবে আগাতে, তা কিন্তু গত কয়েকদিনের তাদের বক্তব্য এবং তাদের সুপ্রিমো লিডারের বক্তব্যতে প্রমাণিত হয়েছিল। এবং সেই মতো দেখা যাচ্ছে যে হাইফা পোর্ট, যেটা হচ্ছে ইসরায়েলের অন্যতম মেরুদণ্ড, সেখানে একের পর এক ব্যালিস্টিক মিসাইল আছড়ে পড়ছে। এমনকি তেল আবিব শহর, সেখানেও কিন্তু একের পর এক ব্যালিস্টিক মিসাইল আছড়ে পড়ছে। দেখো, ইসরায়েলের যে এয়ার ডিফেন্স সিস্টেম, তাদের সবকটি মিসাইল রুখতে সক্ষম হতে পারছে না, সেটা কিন্তু এই ধরনের মিসাইল আছড়ে পড়ার ঘটনাতে প্রমাণিত। এই অবস্থায় দাঁড়িয়ে গোটা তেল আবিব শহরের বেশ কিছু, প্রায় বলা চলে প্রায় 40 থেকে 45% অংশ সম্পূর্ণ নিচ্ছিন্ন হয়ে গিয়েছে। একই সঙ্গে হাইফা বন্দরেরও বেশ কিছু অংশ ক্ষতিগ্রস্ত হয়েছে। সব মিলিয়ে কিন্তু ইসরায়েলের পূর্ব এলাকা কিন্তু ক্ষতিগ্রস্ত। ইরান কিন্তু নিজেদের ঝাঁজ আরো বাড়াবে এবং একের পর এক ক্রুজ এবং ব্যালিস্টিক মিসাইল যে তাদের প্রস্তুত করেছে, সেটাও কিন্তু ইতিমধ্যে ইরানের তরফে দাবি করা হয়েছে। এখন দেখার বিষয় যে ইরান যে নিজের চরম যে নিজেদের শক্তি সম্পন্ন, যেগুলো সবচেয়ে শক্তিশালী যে মিসাইলগুলো, সেগুলো কতদিনে কবে ছড়ে এবং সেটা আরো কত বড় আকার, ধ্বংসের আকার নেয় ইসরায়েলের বুকে, সেটাই দেখার। একেবারেই সায়ন্ত, অনেক ধন্যবাদ তোমাকে। এদিকে ইরান লক্ষ্য করে আক্রমণের ঝাঁজ আরো বাড়ালো ইসরায়েল। তেহরানের বিভিন্ন সরকারি দপ্তর লক্ষ্য করে একের পর এক হামলা চালাচ্ছে ইসরায়েলি বায়ুসেনা। ইসরায়েলি বিমান বাহিনীর নিশানায় তেহরানের পুলিশের হেডকোয়ার্টার। সূত্রের খবর, রাশিদ ডিএসএবি স্ট্রিটে অবস্থিত পুলিশের এই হেডকোয়ার্টারই ছিল ইরান সরকারের অভ্যন্তরীণ নিরাপত্তা পরিষদের সদর দফতর। বিমান হামলায় এখন সেটি সম্পূর্ণ ধ্বংস হয়ে গেছে, দাবি ইসরায়েলি প্রতিরক্ষা মন্ত্রী কাটজের। আর প্রথম ভারতীয় সংবাদ মাধ্যম হিসাবে ইসরায়েলের যুদ্ধক্ষেত্রে TV9 নেটওয়ার্ক তেল আভিভে ধ্বংসস্তূপের থেকে সরাসরি আমাদের প্রতিনিধি মনীষ ঝার পাঠানো বিশেষ প্রতিবেদন। TV9 के कैमरे पर इस वक्त आप उन तस्वीरों को देख रहे हैं, उन तबाही के निशान को देख रहे हैं, उन भयंकर विध्वंस के तमाम सबूत को देख रहे हैं, जिसे देखकर आपको लगेगा कि ईरान इस वक्त
जो खूंखार बना हुआ है और इजराइल में किस तरीके से वो टारगेट कर रहा है। मैं आपको बता दूं कि मैं जहां पर खड़ा हूं ये तेल अवीव का वो लोकेशन है जहां कई अहम आसपास में बिल्डिंग भी है, साथ ही यहां पर मेरे ठीक पीछे में भूमध्य सागर का वो समंदर का बीच है जहां पर आपने देखा था जब प्रधानमंत्री नरेंद्र मोदी इजराइल आए थे और उस वक्त इजराइल के प्रधानमंत्री बेंजामिन नेतन्याहू और प्रधानमंत्री मोदी दोनों जिस बीच पर टहल रहे थे वो बीच ठीक इस मोहल्ले के पीछे में है। तो आप सोच सकते हैं कि जिस लोकेशन को यहाँ पर टारगेट किया गया है और उस लोकेशन के साथ साथ इन तमाम बिल्डिंग को देखिए। अगर आप इन बिल्डिंग को देखेंगे तो आपको ये चीज़ें साफ हो जाएगी कि यहाँ कोई मिलिट्री एसेट्स नहीं है। हाँ, इस बात से आप इनकार नहीं कर सकते कि कोई सरकारी बिल्डिंग नहीं रही होगी या फिर यहाँ पर कोई बड़ा व्यक्ति इजराइल का नहीं रहता होगा, लेकिन अब बात एकदम अलग हो गई है। बात अब यहाँ रही ही नहीं है कि कौन किस हद तक किसको अटैक कर सकता है। लेकिन इजराइल की माने तो इजराइल का कहना है कि हम ईरान में मिलिट्री साइट्स को अटैक कर रहे हैं, हम ईरान में सैन्य ठिकानों के अलावा उन जगहों को अटैक कर रहे हैं जहां पर मिसाइल बनाए जाते हैं, जहां पर न्यूक्लियर संवर्धन के फैक्ट्री मौजूद है, जहां पर कि IRGC के कमांड सेंटर मौजूद हैं। लेकिन इसके ठीक उलट ईरान की तरफ से इजराइल को जब टारगेट किया जाता है तो वो इन जगह पर किया जाता है। बहरहाल ईरान और इजराइल के अपने दावे हैं, लेकिन उन दावों के बीच में ग्राउंड जीरो पर इस वक्त TV9 की टीम मौजूद है और ग्राउंड जीरो पर TV9 की टीम आपको बता रही है कि देखिए तबाही के वो निशान जिससे साफ तौर पर पता चल रहा है कि ईरान और इजराइल की जंग कितनी भयंकर साबित होने वाली है। और अगले कुछ घंटे इसमें बेहद महत्वपूर्ण होने वाले हैं। वो इसलिए क्योंकि एक तरफ जहां ईरान के सुप्रीम लीडर अयातुल्लाह खमनेई को टारगेट करते हुए इजराइल के फाइटर जेट वहां स्ट्राइक कर रहे हैं, वहीं दूसरी तरफ ईरान ने भी धमकी दी है कि अगर ज़रूरत पड़ी तो फतेह-1 ही नहीं बल्कि कई और दूसरे मिसाइलों का भी इस्तेमाल किया जाएगा और ऐसे में आज की रात और अधिक भारी पड़ने वाली है। कैमरामैन रोहित के साथ मनीष झा, TV9 तेल अवीव, इजराइल। ইরানে আটকে থাকা ভারতীয়দের উদ্ধার করতে এবার অপারেশন সিন্ধু শুরু করলো ভারত। প্রথম দফায় 110 জন ভারতীয় পড়ুয়াকে উদ্ধার করে নিয়ে আসা হলো। ইরান থেকে আর্মেনিয়া হয়ে নিরাপদেই দেশে ফিরলেন ভারতীয়রা। ইন্ডিগোর বিমানে তাদের নিয়ে আসা হয়েছে। গতকালই ইরানের ভারতীয় দূতাবাস পড়ুয়াদের স্থলপথে আর্মেনিয়ার রাজধানী ইয়েরেভানে নিয়ে আসে। 110 জনই ইউনিভার্সিটি অফ উরমিয়ার পড়ুয়া। इजराइल और ईरान के बीच में चल रहे टकराव को लेकर भारत सरकार को सबसे बड़ी चिंता ये है कि जो भारतीय लोग ईरान में फंसे हुए हैं उन्हें सुरक्षित हिंदुस्तान वापस लाना, और इसी के चलते भारत ने शुरू किया है ऑपरेशन सिंधु की शुरुआत की है और जितने भी भारतीय फंसे हुए हैं उन्हें जल्द से जल्द सुरक्षित भारत लाने की कवायद जो है लगातार जारी है। देखा गया था कि आपके बेटे को ईरान में फंसे हुए थे, उसके बाद उन्हें अर्मेनिया लाया गया। तो किस तरह से देखते हैं इस पूरे ऑपरेशन को? नहीं, इंडियन गवर्नमेंट ने बिल्कुल सेम टाइम पे जो है अपना सही डिसीजन लेके बहुत अच्छा काम किया है कि इंडियंस को जो है अपने अंडर में लेके और अपनी जिम्मेदारी पर यहाँ पे लेकर आए हैं। और हम फिर से एक बार थैंक यू बोलते हैं इंडियन गवर्नमेंट का कि हमारी इंडियन गवर्नमेंट जो है बहुत अच्छा काम किया है इस ताल्लुक से। जो भारत सरकार है उन्होंने लगातार जो ऑपरेशन सिंधु चलाया है उसको देखते हुए जो है ये लोग भारत सरकार की तारीफ करते हुए नजर आ रहे हैं। खुर्शीद के साथ विवेक शर्मा, TV9 भारतवर्ष, दिल्ली।